มิงลาบาปริตติจิเชดีนี้วิดีโอเรามาเล่นเต้นสนิจ้าปัญญาชินุยเฮกบาตลอดชาวเวทุชิมุริเรกาทุจริตสัมยาเรียริกูเต้นสับไปเลยบาร์เชยูนิคอนไลกูเรามาดูเกเรทุจริตเนียริอีเจมาดูชิเกเรจูดามะมีอปาเวดีนี้วิดีโอเรกาทุจริตเจ้าอย่าลิริกูสลัดจิชิงเลยจ้าอย่ามาเชยนั่นแหละยูนิคอนไลกูปริตติจิโรยจำนี่นายงามารอยูนิคอนไลกูโลคอเรทุจริตเนียริคุชิบาร์ ยูนิคอนไลกูสโลที่แกยูนิคอนเสด็จนี่แกรับมาเข้าบ้านเนาะเอริสาที่กูเรามาเจ้าแค่ลูดารินเนสัยนาริกูชาวเวทุชิเกราพิบาร์เลยยูนิคอนไลกูกาฮาร์สตองจาริจามาดิชิบาร์เลยที่กูเรามาลุงแกเรียนเนปาวตาวชิลงาเจ้าแค่ลูดารินนี่ทายเกจาบาร์เลยเจ้าแค่ลูดาริกากูเรามานี่ทายเกเรเฉยนี่มาตุเรตนาปัญญาชินีเราอันอ้อตัวยาเลที่ทรีมูริกูลูกเขยบาร์เลยเอร่ากาโรเชบัวอายุบาร์เลยที่ชอบอยู่ว่าไม่สวยเนาะแต่ไม่ได้เข้าเยี่ยชบัวอายุกูทรีเก
ပြီးတော့အဲရီချိန်လာမှာပဲကြောက်ခဲလူသားတွေမြို့တောက်ပြောက်ွယ်သွားခဲ့တာဖြစ်ပါတယ်။ကြောက်ခဲလူသားတွေကလွန်ခဲ့တဲ့နှစ်ပေါင်း၄000ကနေ၄500အောင်တော့အထိနေထိုင်ခဲ့ကြပါတယ်။နောက်ပိုင်းကျမှကျမတို့လိုလူသားတွေပေါ်ပေါက်လာခဲ့ကြတာဖြစ်ပါတယ်။သူတွေတနာပညာရှင်တွေရှာတွေ့ခဲ့တဲ့ချစ်ဘဝအယူအဆအောင်စရာကောင်းနေပါတယ်။အကြောင်းကတော့အဲရီပေါ်မှာဒူဇန်နဲ့ပုံစံနဲ့ရှိနေလို့ပါ။ ဒီအစကြောင့်ပဲရှေးဟောင်းကြောက်ခဲလူသားတွေရလေအယူရီပေါ်မှာအမှုပညာတွေဖန်တီးခဲ့တယ်ဆိုတာသိရှိခဲ့ကြရပါတယ်။သူတွေတနာပညာရှင်တွေကတော့ကြောက်ခဲလူသားတွေကဒီအိုးပေါ်မှာအမှတ်အသားတစ်ခုလုပ်ပြီးတော့တံမိုးထရရတစ်ခုပဲဖြစ်သိစေခဲ့တာဖြစ်တယ်လို့ပြောခဲ့ပါတယ်။ဒါပေမဲ့လေဒီအိုးပေါ်ကအမှတ်အသားကဘာလို့ဆိုလိုတယ်ဆိုတာကတော့ဘယ်သူမှမသိကြပါဘူး။ဒီပစ္စည်းကိုရှာမတွေ့ခဲ့အချိန
ဒါပေမဲ့လည်းအခုလိုရှာဖွေတွေ့ရှိမှုအပြီးမှာတော့ယူနီကွန်နိုင်ငံရဲ့ကကြောက်ခဲလူသားတွေမှာလည်းဖန်တီးနိုင်စွမ်းရှိတယ်ဆိုတာကိုတော့လက်ခံရမှာပါဒီပစ္စည်းကဘာလို့ဆိုလိုတာလဲဆိုရင်တော့သူတို့တနာပညာရှင်တွေမှာလည်းအပြည့်မရှိသေးပါဘူးရှင်နံပါတ်2အီတလီရေတွင်းမဟုတ်ပါလွန်ခဲ့တဲ့နှစ်အနည်းငယ်ကအီတလီကပို့တောင်ကြားတွေမှာဒုစရဏတစ်ခုကိုရှာဖွေတွေ့ရှိခဲ့ကြပါတယ်စိတ်ဝင်စ
ကျွန်းရဲ့အရှိကပေ၄၀နဲ့အစဲကားရော၂၃မှရှိပြီးတော့အနာကရော၂၀ကျော်ရှိနေပါတယ်။ ကျွန်းရဲ့အရှိကပေ၄၀နဲ့အစဲကားရော၂၃မှရှိပြီးတော့အနာကရော၁၀ပဲကျော်ပါတယ်။ဒါပေမဲ့ဘယ်သူမှမသိကြတာကဒီတဲကိုရေရီရအောင်ဘယ်လိုလုပ်ကြလဲဆိုတာပါပဲ။ဒီကျွင်းကရေချိုးဖို့အတွက်ဆောက်ထားတာတော့မဟုတ်ပါဘူး။တချို့သူတွေကပညာရှင်တွေကတော့ဒီကျွင်းကတခြားကမ္ဘာကိုသွားလို့ရတဲ့ရေတွင်းမုတ်ဝါလို့ပြောခဲ့ကြပါသေးတယ်။သူတို့ပြောသလိုရေတွင်းမုတ်ဝါကတော့ဟုတ်ချင်မှာဟုတ်မှာပါ။ဒါပ
ကျွန်တော်တို့ရဲ့အဆုံးကနေရက်ကြီးမဲ့ဆိုရင်ရေတွင်းရဲ့မျက်နှာပြင်ကကောင်းကင်ဘုံရဲ့ရာအပြန်တင်နေတာကိုမြင်တွေ့ရမှာဖြစ်ပြီးတော့တခြားကမ္ဘာကိုသွားတဲ့အပေါ်ဝါမှာရှက်နေတယ်လို့ခန်းစားရမှာပါ။ကောင်းကင်ကိုရောင်ပြန်တင်နေတာကတကယ်ကိုတခြားကမ္ဘာကိုကြည့်နေရတဲ့အတိုင်းပါပဲ။သူတို့ကနာပညာရှင်တွေအနေနဲ့ဒီရေတွင်းအပြင်တခြားရှေ့ဟာဥက္ကဋ္ဌကနေနောက်ပြီးတော့ရိုးရာဒလီန
ဒီနေ့ကတရားဝင်သုတေသနလှုပ်ဖို့အတွက်ခွင့်ပြုထားတာဖြစ်ပြီးတော့အချိန်ကိုကြည့်မယ်ဆိုရင်တော့ဘယင်အမင်းနမ်ဟဲ့အုပ်ချုပ်ခဲ့တဲ့အချိန်ကဖြစ်ပါတယ်။နံပါတ်3ဒုစရနဲ့မမီများအစ်စမတို့ရဲ့တနလှုပ်နေကြတယ်သူတို့ရဲ့တနပညာရှင်တွေကဒုစရနဲ့ဇူတာမမီရုပ်လောင်းတွေကိုရှာဖွေတွေ့ရှိခဲ့ကြပါတယ်။ရှာတွေ့ခဲ့တဲ့နေရာကတော့ကိုင်ရိုမြို့တောင်ပိုင်း25မိုင်အကွာမှာရှိတဲ့
ဒီကိုကတော့ဒီစလိုခေါ်တဲ့ဆေးရောက်ချေရေးတုံးနဲ့တတူနဲ့ဖောက်အုပ်ထားပါတယ်။ conspiracy theory တမားတွေကတော့ဂျိုသားမမီကိုအတီးပြူးလေးလာဖို့တောင်းခံခဲ့ပေမဲ့အလုံးမဖြစ်ခဲ့ဘူးလို့သိရပါတယ်။ဒီအတွက်ရှိမှုကိုပညာရှင်တချို့ကတော့ Area 51ထပ်ဆော်ပြီးတော့ဂျိုသားတွေနဲ့ဆက်ဆက်ပတ်သက်မှုရှိခဲ့ကြတယ်လို့မှတ်ချက်ပြုခဲ့ကြပါတယ်။
디두산의 매미 역량이야. BC 3032년 464자가 피해나마래. 닥터 무스타파 와시리가로 매미 역량 동우가 아카운트에니바 신이들로표개자비요. 두레드나 빈야신이 아니네야로 아쿠첸디 디에챗트리고 대차마티차바우. 두로가로 역량이고 까만테 아닌게 아센미네 어쿠드리에마 샤트리개자야라자. 대체가 이제드리에 아메칸 도대케레 니빈야가 조다리네 빠따케레이메로 요지니자바레시. 넘버 4. ไฟกินเนี่ยเต็มหมดเลยมีชาเจนในบ้านเชื่อว่ากันอยู่ในมาชีเร่จงเงี่ยลิมาโร่ไฟกินเนี่ยเต็มหมดเลยมีมีอย่างนี้อะไรสิบาร์เลยที่นี่ก็รอเกเบสตินก็จะบาร์เลยมาจากที่เซนที่ตุเรตนาพินาชินิกาซูซูบาวยาอุลาสันเอคุโกชาจุยเกบาร์เลยเกเบสตินเย่กันอุปเชปอลาบงการอ่ะคุติเบฮิลิสันสันชินิบาร์ดีเลยทับิเม่จันไอยาโยลังนิมยองเนทาร์เรนิยามาโร่ ตัวเยบิงกูอเมริกาพินิซิโบโมโกนายนุยไซตูทาร์เรลุสูบาร์เลยชิอาตุเรตนาปิญญาเชนโอลิวัมยิสเวเกเรมีโบเยจิซุเนอคุโซยโนตุเรตนาปิญญาเชนุยกาน่าจะยอมลองยองเนทายานิอาริโกไลชานิจาบิโยสักวันนี้ยาสุลากาเยสเวเกเรมีโบยาโรสุสูบาวยอมลองเนเซติชิเยลุพบยาทาวาร์เลยเอราจาวตุเรตนาปิญญาเชนุยกาคิปอนิปิญญาเรเนมีโบโมอันิอาริโกลีลาเซนตาบิโยอเตตุยชาจุยโบจูซานิจาวาร์เล เส้นเวลาบุกเข้ามาก็ที่ยาวล้ำยงเนี่ยบุกเนี่ยจะใช้เนื้อมาเวแต่ชาติที่แม่เนี่ยรีมาเนี่ยเนี่ยทาร์เรเนี่ยมาดูนี่บ่าวทับิเม่เลยที่นี่ก็สุดยอดจังไม่มาเนี่ยเนี่ยเกเรไฟเกนุเย่ตินใจเนี่ยรอสั้นๆมูชินัยเนี่ยสูบีเช่นนั้นจีรีทรานาเกบาร์เลยตัวเด็กน่าปีน่าชินิการอไฟเกนุเย่ยาวล้ำยิ่งยาวเจ็บปวดจังอ่ะนอสแตนไอล่าเนี่ยพยายามจะเดียวยูเนี่ยปัตเตอร์เดย์สูบีเชื่อเล่นเกจาวาร์เลยนั่นมั้งอ่ะทุสัน
อิตาลีมาชีเยวาซิลิกาดาวิเดชัดจังกูเปลี่ยนเลยมุมมองเก็บอะไรเจสตินียังก็จีซากูจินยูลิซาจาวเปลี่ยนทางเรื่องนี้เนี่ยชัดจังกูอจีเจเปลี่ยนเลยมุมมองเก็บอะไรทีนี้ขึ้นมาเราฟิซันเดลัตจังก็กางดายจังเกเรียสุลูวาซิลิกาดาวิเดชัดจังมาชีบาร์เลยที่ชัดจังก็อิตาลีมาชีเยอาโอซิอาเก้าเนี่ยเก้าสูงชัดจังนี่เลยอาตุคูเปียบีโอจุ้ยไม่มาเลยลูกค้าหน้าเทวาร์เลยเจ้าสีเป็นจีการีเนี่ยมุมมองทาร์เลย ที่เจ้าจังก์อิตาลีมาชีเยอาโอซิอาเก้าเนี่ยเก้าสูงชัดจังนี่เลยอาตุคูเปียบีโออาจจะไม่มาเลยลูกค้าหน้าเทวาร์เลยเจ้าสีเป็นจีการีเนี่ยมุมมองทาร์เลยอาจจะไม่ง่ายจีเลยฟาซิลิกาพยายามจังกูจุยานีที่ลูนิอาไม่ใช่เลยมาเทมิลาเอาสวยมาเสียกันมาเลยอาจจะไม่ง่ายเจ้าสียุบงเนี่ยเลยตามันเนี่ยมาจูบเอาเจสตินียังก็ที่พยายามจังกูอิตาลีกูเต็มไปบีมาเปลี่ยนเลยมุมมองที่สาวเคราะห์เจ็บไปเลยตัวยุบงเนี่ยมาตัวยุบงเนี่ยสนิทเจเจ ตัวราจูเย่ปงกูโอโชตุเรนีเน่เทดุนเกบาร์เลยฟาซิลิกาพยายามจะเอาตัวเซฟฟี่เดียบัวกูตีชามพ่อพี่ทาร์มาเว่ปมีดคุมาโรตัวมิเลมิโอมาไม่พอเกบิโรแต่เชลียเน่ราเวนามิโอมาไม่เนี่ยแข่งเกียร์เลยลุกโยจาวาเลยนอกจากปมีดคุมาโรตัวเชลียเน่ยิ่งมิโอเข้ามาเลยในสักแค่จาร์เลยลุกโยจาวาเลยเอาไปรอก็ละฮันอันนี้เน่ตัวยังสนิทเน่คลิริอาเลยอาซานีอันนี้เน่ตีส่งเกียร์เลยลุกโยจาวาเลย จำไม่เลยใช้จังหวะพิจารณาเลยดูว่านอกจากอาซานีจะอุปเชตโปรโลนาปีนี้ก็สามวิดีโอพิจารณาเลยเช่นไรมาเลยเอริเชนุยงก็ตัวอาซานุยเล่ย์มีอาชีพเบียร์อาซานีเล่ย์มีอาชีพเก็บบาร์เลยเอราจ้าตัวเด็ดนับมีอาชีพในนี้เนี่ยเลยแต่ไม่รู้อดีตจะไล่ในมือสุราไม่เลยลาบเอาเช่นโอเคบ้าทีนี้มาติดสบิเกเรฟิโดริโกจะเนตเดสโซย์ไลกูแมนเนชเบเกซาบาวโนโปรดที่อารมณ์เชื่อในทันยิจาวาเซ่